안녕하세요. 어떻게 건강하니? 입니다. 요즘 건강하시죠? 천식은 전 세계 수백만 명의 사람들에게 영향을 미치는 만성 호흡기 질환입니다. 천식을 치료할 수 있는 특정 식단은 없지만 일부 음식은 증상을 관리하고 발작 위험을 줄이는 데 도움이 될 수 있습니다. 1. 과일 및 채소. 과일 및 채소는 면역체계를 강화하고 신체의 염증을 줄이는 데 도움이 되는 비타민과 미네랄의 훌륭한 공급원입니다. 잎이 많은 채소, 감귤류 과일, 장과, 십자화과 채소와 같은 식품은 특히 천식 환자에게 유익합니다. 2. 오메가-3, 지방산 지방이 많은 생선, 호두, 아마씨, 치아씨드와 같은 오메가-3, 지방산이 풍부한 식품은 신체의 염증을 줄이고 폐 기능을 개선하는 데 도움이 될 수 있습니다. 3. 마그네슘이 풍부한 식품. 마그네슘은 기도의 근육을 이완시키는 데 도움이 되기 때문에 천식 환자에게 중요한 미네랄입니다. 시금치, 아몬드, 아보카도, 검은콩과 같은 식품은 훌륭한 마그네슘 공급원입니다. 4. 마늘에는